타인의 부탁을 거절하지 못하는 이유는 착해서가 아니라 미움받을 결정을 내릴 에너지가 없기 때문입니다. 남의 눈치를 보며 좋아요라고 답하는 순간 당신의 소중한 결정 권한은 타인에게 넘어가 버립니다. 타인의 기분을 맞추려는 사소한 노력들이 모여 당신의 전두엽을 가장 빠르게 방전시키고 있습니다. 거절은 상대에 대한 공격이 아니라 나를 지키기 위한 가장 최소한의 방어 기제임을 기억하세요. 모든 사람에게 좋은 사람이 되려 할수록 정작 당신 자신에게는 가장 나쁜 사람이 되고 맙니다. 오늘 하루 단 한 번만이라도 내키지 않는 제안에 단호하게 아니오라고 말하는 연습을 해보세요. 결정의 주도권을 되찾아올 때 뇌는 비로소 타인의 소음에서 벗어나 깊은 휴식을 취하게 됩니다.